ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. މިގަޑީގަ ހަބަރުގަ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް ބަލާލާއިރު، ގައުމެއް ތަރައްގީވެ ކުރިއަރާނީ ދަރިވަރުންނަށް ދެވޭ ތައުލީމާ ތަރުބިއްޔަތުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު ވިދާޅުވި ޚަބަރު. ކުރީގެ ރައީސް ރައީސް އަބްދުﷲ ޔާމީން އިސްވެ ހުންނަވާ ކުރިއަށް ގެންދަވާ އިންޑިއާ އައުޓް ކެމްޕޭން ހިންގަން ސަރުކާރުން ފުރުސަތު ނުދޭނެ ކަމުގެ އިންޒާރު ދިން ޚަބަރުގެ އިތުރުން، އަރަބިއްޔާ ސްކޫލްގެ ދަރިވަރުންނަށް ވަގުތީ ގޮތުން އެމްޓީސީސީގެ ސޯމީލް އިމާރާތް ހަމަޖެއްސުމަށް ސަރުކާރުން ނިންމި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެ ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 ޕްރޯ، ޒޫމް އަޕް ޓު 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނު ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ގައުމެއް ތަރައްގީވެ ކުރިއަރާނީ ދަރިވަރުންނަށް ދެވޭ ތައުލީމާ ތަރުބިއްޔަތުން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު ވިދާޅުވެއްޖެ. އީޕީއެސް ފައުންޑޭޝަނުން އިންތިޒާމްކޮށްގެން ބޭއްވި ހިދުމަތުގެ ހަވީރު 2021 ހަފްލާ ޝަރަފްވެރިކޮށްދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ވިދާޅުވީ، ގައުމެއް ތަރައްގީވެ ކުރިއަރާ ދިއުމުގަ ދަރިވަރުންނަށް ދެވޭ ތައުލީމާއެކު ދެވޭ ތަރުބިއްޔަތާ ތަމްރީނަކީ މުޖްތަމައުއަށް ލޯހުޅުވުމަށް މުހިއްމު ކަމެއް ކަމަށް. މި ހަފްލާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އީޕީއެސް ސްކޫލް ފެށިގެން އައި ގޮތާ، އެ ސްކޫލްގަ ތައުލީމު ދިނުމުގެ ކަންކަން ކުރިއަށް ދިޔަ ގޮތާ، އަދި އެ ސްކޫލްގަ އެމަނިކުފާނު ކިޔަވާ ވިދާޅުވާން އުޅުއްވި ދުވަސްވަރުގެ ހަނދާން އާކުރައްވާ އެކަންކަމުގެ މައްޗަށްވެސް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. މީގެ އިތުރުން 1960ގެ އަހަރުތަކުގެ ތެރޭގަ ރާއްޖޭގަ ތައުލީމު ފެތުރިގެން ދިޔަ ގޮތުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވަމުން، އެ ދުވަސްވަރު ރާއްޖޭގަ ތިބެ އިނގިރޭސި މީޑިއަމަށް ކިޔެވުމުގެ ފުރުސަތު ފަހިވެގެން ދިޔުން އެއީ އޭގެ ފައިދާ އެތައް ރައްޔިތުންނަށް ލިބިގެންދިޔަ ރަނގަޅު ބަދަލެއްކަމުގަ ރައީސް ވިދާޅުވި. ހަމަ އެހެންމެ އީޕީއެސް ސްކޫލް ހުޅުވިގެން ދިޔުމަކީ، އެ ދުވަސްވަރު ތައުލީމު ހާސިލްކުރުމަށް ހާއްސަކޮށް ރަށްރަށުން އައި ދަރިވަރުންނަށް ފަހިވި ވަރަށް ރަނގަޅު ފުރުސަތެއްކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. މި ހަފްލާގަ ރައީސް ވަނީ އީޕީއެސްއަށް ހިދުމަތްކުރެއްވި ބޭފުޅުންގެ ހިދުމަތުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދެއްވާ ހަނދާނީ ފިލާ އެ ފަރާތްތަކާ ހަވާލުކޮށްދެއްވާފަ. މި ހަފްލާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ފައިސަލް ނަސީމް ވެސް ބައިވެރިވެވަޑައިގެން، އީޕީއެސްގެ 50 އަހަރުގެ ރަން ތާރީހުގެ ދިރާސާ ވަނީ ލޯންޗްކޮށްދެއްވާފަ. އީޕީއެސް ސްކޫލް އުފެއްދުމަށްފަހު ފާއިތުވި 50 އަހަރަށްވުރެ ދިގު މާޒީގަ އެ ސްކޫލުން 27ހާ ދަރިވަރުން ތައުލީމު ވަނީ ހާސިލްކޮށްފަ. ރާއްޖޭގެ ކުރީގެ ރައީސް، ރައީސް އަބްދުﷲ ޔާމީން އިސްވެ ހުންނަވާ ކުރިއަށް ގެންދާ އިންޑިއާ އައުޓް ކެމްޕެއިން ހިންގަން ސަރުކާރުން ފުރުސަތު ނުދޭނެ ކަމުގެ އިންޒާރު ދީފި. ދައުލަތުގެ މީޑިއާ ޕްރޮގްރާމެއްގަ ވާހަކަދައްކަވަމުން ރައީސް އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލީ ޒާހިރު ވަނީ، އިންޑިއާ އައުޓް ހަރަކާތަކީ އިދިކޮޅުން ގައުމުގެ މަސްލަހަތު ނަގާލުމަށް ހިންގާ ބޮޑު ޖަރީމާއެއްގެ ގޮތުގަ ސިފަކުރައްވާފަ. އަދި އެކަން އެގޮތަށް ކުރުމުގެ ފުރުސަތު ސަރުކާރުން ނުދެއްވާނެ ކަމަށް ވެސް އަލީ ޒާހިރު ވިދާޅުވި. މީގެ އިތުރުން އަލީ ޒާހިރު ވިދާޅުވީ، އިންޑިއާއާއެކު ދިވެހި ރާއްޖޭން ވެފާވާ އެއްބަސްވުންތަކަކީ ރައީސް ޔާމީންގެ ވެރިކަމުގަ ވެފާވާ އެއްބަސްވުންތަކެއް ކަމަށް ވިދާޅުވެފަވޭ. އަދި ރާއްޖޭގަ އިންޑިއާގެ އަސްކަރިއްޔާގެ މީހުން ތިބިނަމަ އެމީހުން ފެންނާނެ ކަމަށް ވެސް ޗީފް އޮފް ސްޓާފް ވިދާޅުވި. އަލީ ޒާހިރު އިތުރަށް ވިދާޅުވީ، އަދުގެ ސަރުކާރުން ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް ހުރަސް ނާޅާނެ ކަމަށާ، އެހެންނަމަވެސް ގައުމުގެ މަސްލަހަތު ނަގާލާ، އެހެން ގައުމެއްގެ މަސްލަހަތު ނަގާލާތަން ބަލަން ސަރުކާރުން ނުތިބޭނެ ކަމަށް، އަދި މިކަން ހުއްޓުވުމަށް ސަރުކާރުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާނެ ކަމަށް ވެސް އަލީ ޒާހިރު ވިދާޅުވި. ރައީސް ޔާމީން އިންޑިއާ އައުޓް ހަރަކާތްތައް ރަށްރަށުގަ ފައްޓަވާފަ ވާއިރު، އިންޑިއާ އައުޓް ހަރަކާތަކީ ގާނޫނާ ހިލާފް ހަރަކާތެއް ކަމަށާ، ފުލުހުން ނިކުމެ އެކަން ހުއްޓުވަން ޖެހޭ ކަމަށް ކުރީގެ ރައީސް އަދި މިހާރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު ވެސް ވަނީ ވިދާޅުވެފަ. އަރަބިއްޔާ ސްކޫލްގެ ދަރިވަރުންނަށް ވަގުތީ ގޮތުން އެމްޓީސީސީގެ ސޯމިލް އިމާރާތް ހަމަޖެއްސުމަށް ސަރުކާރުން ނިންމައިފި. މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ދަރިވަރުން ސޯމިލް އިމާރާތަށް ވަގުތީ ގޮތުން ބަދަލުކުރުމަށް ނިމުމުން މިހާރު އެ އިމާރާތުގަ އެކަމާ ގުޅިގެން ކުރަންޖެހޭ ކަންކަން ކުރަން ފަށާފައި ވާކަމަށް ވަނީ މައުލޫމާތު ލިބިފަ. އަރަބިއްޔާ ސްކޫލް ހިންގަމުން އައި އިމާރާތް ވަރަށް ބޮޑަށް ހަލާކުވެ، ދަރިވަރުންނަށް އޭގެ ސަބަބުން ގެއްލުން ކުރިމަތިވެދާނެ ކަމަށް ބުނެ، ގިނަ އަދަދެއްގެ ބެލެނިވެރިން ވަނީ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކަށް މައްސަލަ ހުށައަޅާފަ. އަދި އެ ސްކޫލްގެ ޕީޓީއޭއިން ވަނީ ރައީސް ސޯލިހުއާ ވެސް އެކަމާ ގުޅިގެން މަޝްވަރާކޮށްފަ. ރައީސް ސޯލިހުއާއެކީ ބޭއްވި ބައްދަލުވުމުގަ ސްކޫލްގެ ޕީޓީއޭއިން ހުށަހެޅި ކަންކަން އެޑިއުކޭޝަން މިނިސްޓްރީއާ މަޝްވަރާކޮށްގެން ހައްލު ކޮށްދެއްވާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އެގޮތުން ރައީސް ސޯލިހު ވަނީ އަރަބިއްޔާ ސްކޫލްގެ އާ އިމާރާތެއް ބާ ޖަމާލުއްދީން ހުރި ގޯތީގަ އެޅުމަށް ނިންމާފަ. އަދި އެމަނިކުފާނުގެ ދައުރު ނިމުމުގެ ކުރިން އެ އިމާރާތުގެ މަސައްކަތް ނިންމަވާނެ ކަމަށް ވެސް ވިދާޅުވި. ހުޅުމާލޭގަ މިހާރު ދިރިއުޅޭ އަރަބިއްޔާގެ ދަރިވަރުންނާ ޓީޗަރުންނަށް ފަސޭހަކޮށްދިނުމަށް ހުޅުމާލޭގަ ވެސް އަރަބި މީޑިއަމްއަށް ކިޔަވަދޭ ސްކޫލެއް ގާއިމްކޮށްދެއްވާނެ ކަމަށް ވެސް ރައީސް ވިދާޅުވި. ޝޭޚް ހަސީނާގެ ދަތުރުފުޅާ ގުޅިގެން އެއާޕޯޓްގެ ބައެއް ސަރަހައްދުތައް ބަންދުކުރަން ނިންމައިފި. މޯލްޑިވްސް އެއާޕޯޓް ކޮމްޕެނީން ބުނީ، ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ ރާއްޖެއަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅިގެން، 22 ޑިސެމްބަރު 2021 ވަނަ ދުވަހު ހުޅުލޭގެ އިންޓަނޭޝަނަލް ޓާމިނަލްގެ އިތުރުން، މާފުކުރައްވާ، އިންޓަނޭޝަނަލް ޓާމިނަލްގެ އުތުރުން ކަންމަތިން ފެށިގެން، ކާގޯ ބިލްޑިން ދެކުނު ކަންމައްޗާ ހަމަޔަށް ހުޅުމާލޭގެ އެއްގަމާ ފަޅުތެރޭގަ ވަކި ގަޑިތަކެއްގަ އެއްވެސް ބާވަތެއްގެ އުޅަނދު ދުއްވުން މަނާވާނެ ކަމަށް. އެގޮތުން މެންދުރު 12 ގަޑި 0 މިނެޓުން ފެށިގެން ހަވީރު 4އަކަށް އެ ސަރަހައްދުގެ ފަޅުތެރެއަށް އެއްވެސް އުޅަނދެއް ދުއްވުމާ ފަޅުތެރޭގަ ބޭއްވުން މަނާވާނެ. މިވަގުތު ކަނޑު އުޅަނދުފަހަރަށް ބޭނުންކުރެވޭނީ ހަމައެކަނި ހުޅުލޭގެ އެންމެ ދެކުނުގަވާ ނެރު. މެންދުރު ފަހު 2އަކުން ހަވީރު 4އަކަށް މި ސަރަހައްދުގަ އެއްވެސް ބާވަތެއްގެ ވެހިކަލެއް ދުއްވުން ވެސް މަނާވާނެ. މި ވަގުތުތަކުގަ ފުލުހުންގެ އިރްޝާދާ އެއްގޮތަށް އިންޓަނޭޝަނަލް ޓާމިނަލްގެ އުތުރު ކަންމަތިން އާއްމު އުޅަނދުފަހަރު އަނބުރާލެވޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އަދި ފުލުހުން އިރްޝާދު ދެއްވާ ގޮތެއްގެ މަތިން އެ ސަރަހައްދުގަ ހިނގާ އުޅެވޭނެ. ނަމަވެސް ދުއްވާ އެއްޗިއްސާ އެ ސަރަހައްދުގަ ހިނގާ އުޅުން މުޅިން މަނާ ވަގުތުކޮޅެއް އަންނާނެ ވާހަކަ މައުލޫމާތަށްޓަކާ އެއާޕޯޓްސް ކޮމްޕެނީން ވަނީ އަންގާފަ. މިވަގުތު އެމްޓީސީސީގެ ބަސް މަޑުކުރާނީ ވެސްޓަން ޕާކިން ޒޯނަށް. މިކަމުގެ ސަބަބުން ދިމާވެދާނެ ދަތިތަކަށްޓަކާ ނިހާޔަތަށް މާފަށް އެދޭ ކަމަށްވެސް އެ ކުންފުނިން ބުނޭ. ބަނގްލަދޭޝް ސަރުކާރުން ދިވެހިރާއްޖެއަށް އަސްކަރީ އުޅަނދުތަކެއް ހަދިޔާކުރަން ހަމަޖެހިއްޖެ. ބަނގްލަދޭޝްގެ ބޮޑުވަޒީރު ޝޭޚް ހަސީނާ ރާއްޖެއަށް މި ހަފްތާގެ ބުރާސްފަތި ދުވަހު ކުރައްވާ ރަސްމީ ދަތުރުފުޅުގަ 13 އަސްކަރީ އުޅަނދެއް ރާއްޖެއަށް ހަދިޔާކުރައްވާނެ. ބަނގްލަދޭޝުން އަންނަނީ ރާއްޖޭގެ އަސްކަރިއްޔާއަށް އެކި ގޮތްގޮތުން މިހާރުވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން. އަދި މީގެ އިތުރުން ވެސް އެކަމަނާ ރާއްޖެއަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅުގަ ދެ ގައުމުގެ ދެމެދުގަ ގިނަ އެއްބަސްވުންތަކެއްގަ ސޮއިކުރުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. އަދި ބަނގްލަދޭޝުން ޑޮކްޓަރުން ގެނައުމާ މެދު ރާއްޖެއާ ބަނގްލަދޭޝާ ދެމެދުގަ އެއްބަސްވުމެއްގަ ސޮއިކުރައްވާނެ. ދެ ގައުމުގެ ދެމެދު ސޮއިކުރެވޭ މި އެއްބަސްވުންތަކާއެކު، ދެ ގައުމުގެ މެދުގަ އޮތް ގުޅުން އިތުރަށް ވަރުގަދަވެ ހަރުދަނާވެގެންދާނެ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތައް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރަކަށް ބަލާލާއިރު، 100 ކިލޯގެ ޑްރަގް މައްސަލާގަ ދައުވާކުރުމަށް ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ކްރިމިނަލް ކޯޓަށް ފޮނުވައިފި. ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން މިއަދު ބުނީ، 100 ކިލޯގެ މަސްތުވާތަކެތީގެ މައްސަލާގަ ހިމެނޭ 10 މީހުންގެ މައްޗަށް ދައުވާކުރުމަށް އެދި އިއްޔެ ކްރިމިނަލް ކޯޓަށް ހުށަހަޅާފައިވާ ކަމަށް. އެމީހުންނަށް ކޮށްފައިވަނީ ޑައިމޯފިން ޓްރެފިކް ކުރުމާ، ކެނަބިސް ބޭނުންކުރުމާ، ޑައިމޯފިން ޓްރެފިކް ކުރުން އަދި ޑައިމޯފިން ބޭނުންކުރުމުގެ ދައުވާ. ގާނޫނު ނަންބަރު 2011/17 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 105 ވަނަ މާއްދާގެ ދަށުން ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ކުށުގެ ދައުވާ ކޮށްފައިވަނީ ހާދާލު ކުމުންދޫ ޑިއާ ފްރެންޑް އިބްރާހިމް ޝިނާން، ގާފް އަލިފް ކޮލަމާފުށި ސޯސަންގޭ އިބްރާހިމް ޒާއިދު ހަބީބު، ކާފު މާފުށި ސްވީޓް މީޑް އަހުމަދު މާހިރު، ބަނގްލަދޭޝްގެ ރައްޔިތެއް ކަމަށްވާ ޑީއެމް މޮބީން، ނޫނު ވެލިދޫ ބީޗް ހެވަން ޖުމާން މުސްތަފާ، ލާމު ކަލާދޫ ޖަނަވަރީމާގޭ މުހައްމަދު އަހުމަދު، ބަނގްލަދޭޝް ރައްޔިތެއް ކަމަށްވާ އެމްޑީ ރަފީގުލް އިސްލާމް، ދާލު ބަނޑިދޫ ޕޮލަރިސް މުހައްމަދު ހުސެން. ގާނޫނު ނަންބަރު 2011/17 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 115 ވަނަ މާއްދާގެ ދަށުން ކެނަބިސް ބޭނުންކުރުމުގެ ކުށުގެ ދައުވާކޮށްފައިވަނީ ގާފް އަލިފު ދެއްވަދޫ ދޭލިޔާގޭ މިދުހަތު އިބްރާހިމް، މީމު ކޮޅުފުށި ޒަހީރާ މަންޒިލް އަހުމަދު ޝިރުހާން ޝަމީމް، ނޫނު ވެލިދޫ ބީޗް ހެވަން ޖުމާން މުސްތަފާ، ލާމު ކަލާދޫ ޖަނަވަރީމާގޭ މުހައްމަދު އަހުމަދު، ބަނގްލަދޭޝް ރައްޔިތެއް ކަމަށްވާ އެމްޑީ ރަފީގުލް އިސްލާމް. ގާނޫނު ނަންބަރު 2011/17 މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުގެ 114 ވަނަ މާއްދާގެ ދަށުން ޑައިމޯފިން ބޭނުންކުރުމުގެ ކުށުގެ ދައުވާކޮށްފައިވަނީ ދާލު ބަނޑިދޫ ޕޮލަރިސް މުހައްމަދު ހުސެންއަށް. މި މީހުންގެ މައްޗަށް ދައުވާކުރުމަށް ކޯޓަށް ހުށަހަޅާފައިވާއިރު، މި މައްސަލަޔާ ގުޅިގެން ހައްޔަރުކުރި އެންމެން މިވަގުތު ވަނީ ދޫކޮށްލާފަ. މީގެ ތެރެއިން މަސްތުވާތަކެތި އެތެރެކުރުމުގައި އެންމެ އިސްކޮށް އުޅުނު ދެ މީހުން ކަމަށް ބުނާ ދެ މީހުން ހައްޔަރުކޮށް، ބަންދުގެ މުއްދަތު އިތުރުކުރުމަށް ކޯޓަށް ހާޒިރުކުރުމުން ކޯޓުން އޭރު ވަނީ ދޫކޮށްލާފަ. މައުލޫމާތު ދީފައިވާ ގޮތުގައި މި މީހުންގެ އަތުން ފެނުނު މަސްތުވާތަކެއްޗަކީ ރާއްޖޭން ބޭރުގެ ބޯޓަކުން އެމީހުން ހޯދި މަސްތުވާތަކެތި. ކުނިކޮށްޓަށް ކުނި އުކާލުމަށް ވަންނަ ބައެއް ފަރާތްތަކުން ކުނިކޮށީގަ އަލިފާން ރޯކުރާ މައްސަލަ އަންނަނީ ކުރިމަތިވަމުން ކަމަށް ކުޅުދުއްފުށީ ކައުންސިލުން ބުނެފި. ކުޅުދުއްފުށި ސިޓީ ކައުންސިލްގެ މެމްބަރު އަޙްމަދު ޢަބްދުﷲ ސީއެންއެމްއަށް ވިދާޅުވީ، ކުނިކޮށީގަ އަލިފާން ރޯކުރުމުގެ ސަބަބުން އެތަން ނިއްވާލަން ވަރަށް އުނދަގޫ ކަމަށް. އަދި ބޮޑު ކުނިކޮށްޓަކަށް ވުމާއެކު ނިއްވާލިޔަސް އެއްކޮށް ނިއްވާ ނުލެވޭ ކަމަށާ، އެހެން ވުމުގެ ސަބަބުން އެ ސަރަހައްދުގަ ހުރި ރައްޔިތުންނަށް ހިދުމަތްދޭ ތަންތަނަށް ދުމުގެ އަސަރު ފޯރާ ކަމަށް. ކުޅުދުއްފުށި ސިޓީ ކައުންސިލްގެ ކުނިކޮށި ވަނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުގަ. އެހެންނަމަވެސް ކައުންސިލުން ބުނީ ހަވާލުކުރީ ކުނިކޮށި ހުސްކުރުމަށްޓަކާ ކަމަށް. އެހެންކަމުން އެތަނުގަ ޑިއުޓީ ބަހައިގެން އެތަން ބަލަހައްޓަމުން ގެންދާ ކަމަށް ވެސް ކައުންސިލުން ބުނެފައިވޭ. ކުޅުދުއްފުށި ކުނިކޮށްޓަކީ ވަށާ ފާރު ރާނާފަ ހުރި ތަނެއް ނޫން. އެ ކައުންސިލުން ބުނީ ކުނިކޮށި މެނޭޖުކުރުން ރަސްމީކޮށް ވެމްކޯއާ ހަވާލުކުރުން މަސައްކަތް ކުރަމުން ގެންދާ ކަމަށް. އަދި ސަބްސިޑީއެއް ދީގެން އެކަން ކުރުމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާއެކު ވެސް މަޝްވަރާ ކުރެވިފައިވާ ކަމަށް. ކުނިކޮށްޓަށް ކުނި އުކާލުން ފިޔަވާ އެއްވެސް އެހެން ބޭނުމަކަށް ކުނިކޮށްޓަށް ނުވަނުމަށް އެ ކައުންސިލުން ނަސޭހަތްތެރިވޭ. އެގޮތުން ކުޅުދުއްފުށި ސިޓީގެ ކުނިކޮށީގަ ޒަމާނުއްސުރެ ޖަމާވެފައިވާ ކުނިތައް ހުސްކުރުމަށްޓަކާ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނާ ހަވާލުކުރެވިގެން ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދާކަމަށް އެ ކައުންސިލުން ވަނީ ފާހަގަކޮށްފަ. މިދުވަސްވަރަކީ އިރުވައި މޫސުން ކަމުން ކުނިކޮށިން އަރާ ދުމުގެ ސަބަބުން އެ ދުންތައް ރަށުތެރެއަށް ފެތުރި، ގެތަކަށާ މުއައްސަސާތަކަށް އަންނަނީ ނުހަނު ދަތި އުނދަގޫތަކާ ކުރިމަތިވަމުން ކަމަށް ކައުންސިލުން ފާހަގަކުރޭ. ކުނިކޮށީގަ އަލިފާން ރޯކުރުމަކީ މަނާކަމެއް ކަމުގަ އާއްމުކޮށް އިއުލާނުކޮށް އަންގާ ކަމަށް ވެސް ފާހަގަކޮށް ބުނެފައިވާއިރު، ކައުންސިލުން އަންގާ އެންގުމާ އެއްގޮތަށް އަމަލުތައް ބެހެއްޓުމަށް ހުރިހާ ރައްޔިތުންނަށް އިލްތިމާސް ކުރާ ކަމަށް އެ ކައުންސިލުން ވަނީ ބުނެފަ. ކޮންމެ 15 މިނެޓަކުން ދަތުރު ހަމަޖެހިގެން ދިއުމަކީ ލިބުނު ފަސޭހައެއްކަމަށް ހިޔާ ރައްޔިތުން ބުނޭ. ހިޔާ ފްލެޓްތަކުގަ ދިރިއުޅެން ފެށި މީހުންނަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ދަތިތަކުގެ ތެރޭގަ ހިދުމަތް ހޯދުމަށާ ވަޒީފާއަށް ގޮސް އެނބުރި ދިޔުމަށް ކުރަންޖެހޭ ދަތުރު ވެފައިވަނީ ބޮޑު ތަކުލީފަކަށް. ފްލެޓް ސަރަހައްދަށް ޕީކް ގަޑިތަކުގަ ކޮންމެ 30 މިނެޓަކުން ދަތުރެއް ކުރާ ގޮތަށް އޮތް އޮތުންވީ ފްލެޓްގަ ދިރިއުޅޭ މީހުންނަށް ކުރިމަތިވި ވަރަށް ބޮޑު ވޭނަކަށް. ދަތުރުފަތުރުގެ ހިދުމަތަށް މިއަދު ގެނައި ބަދަލާއެކު، ފްލެޓްގަ ދިރިއުޅޭ މީހުންނަށް މިއަދު ވަނީ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިފަ. އެމްޓީސީސީން ބުނީ މިއަދު ހެނދުނުން ފެށިގެން ޕީކް ގަޑިތަކުގަ ކޮންމެ 15 މިނެޓަކުން ހިޔާ ފްލެޓް ހިމެނޭ ސަރަހައްދުން ބަސް ދަތުރު ކުރާނެ ކަމަށް. އަދި މިއީ އެ ސަރަހައްދުގަ އުޅޭ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ދަތުރުފަތުރު ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އެ ކުންފުނިން ނިންމެވި ނިންމުމެއް ކަމަށްވެސް އެ ކުންފުނިން ވަނީ ބުނެފަ. ހިޔާ ފްލެޓް ހިމެނޭ ސަރަހައްދުން ބަހުގެ ހިދުމަތް ކޮންމެ ދުވަހެއްގެ ފަތިހު 5:45ގަ ފަށާއިރު، ރޭގަނޑުގެ އެންމެ ފަހު ބަސް އެ ހިސާބުން ދަތުރުކުރުމަށް ހަމަޖެހިފައިވަނީ 12:15ގަ ކަމަށްވެސް އެމްޓީސީސީން މައުލޫމާތުދޭ. 15 މިނެޓުން ބަހުގެ ހިދުމަތް ހިޔާ ފްލެޓް ސަރަހައްދުން ފެށުމާ ގުޅިގެން، އެތަނުގަ ދިރިއުޅެމުން އަންނަ ފަރާތްތަކުން ވަނީ އެއީ އެ ފަރާތްތަކަށް ލިބިގެންދާނެ ބޮޑު ފަސޭހައެއް ކަމަށް ބުނެފަ. ހިޔާ ފްލެޓްތަކުގަ މިހާރުވެސް 7000 މީހުން ދިރިއުޅެމުންދާއިރު، ހިޔާ ފްލެޓްތަކުގެ ހުރިހާ ފްލެޓަކަށް މީހުން ބަދަލުވެ ނިމޭއިރު، އެ ސަރަހައްދުގަ 35000 މީހުން ދިރިއުޅޭނެ ކަމަށް ބެލެވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު މަރާލާނެ ކަމަށް ބުނެ އިންޒާރު ދިން އިސްމާއިލް ޔާފިޒްގެ ނަފްސާނީ މައްސަލަތަކެއް ހުންނަ ކަމަށް އޭނާ ކޯޓުގަ ބުނެފި. ސޯޝަލް މީޑިއާގައި ޔާފިޒް ރައީސް ނަޝީދަށް އިންޒާރު ދިނީ، އެމަނިކުފާނު އިނގިރޭސިވިލާތުގަ ހުންނަވަނިކޮށް މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ 22 ވަނަ ދުވަހު. އެ ދުވަހު އޭނާ ބުނީ ރައީސް ނަޝީދު އެނބުރި ރާއްޖެ ވަޑައިގެންފިނަމަ، ބަދުރު ހަނގުރާމައިގެ ދުވަހު އަބޫޖަހުލަށް ހަދާލި ގޮތް ހަދާލާނެ ކަމަށް. އެކަމާ ގުޅިގެން ފުލުހުން އޭނާ ބަންދުކޮށް ކޯޓަށް ހާޒިރުކުރުމުން ޝަރީއަތުގެ މަޖިލީހުގަވެސް އޭނާ ވަނީ ރައީސް ނަޝީދު މަރާލާނެ ކަމަށް ބުނެ އިންޒާރު ދީފަ. އެކަމާ ގުޅިގެން ގާޒީ ވަނީ އޭނާ ކޯޓުގެ ހުރުމަތް ކެނޑި ކަމަށް ބުނެ އެއްމަހަށް ޖަލަށް ލާފަ. ޓެރަރިޒަމް އަމަލެއް ކުރަން ހިތްވަރު ދިނުމުގެ ދައުވާ، ޓެރަރިޒަމް އަމަލެއް ހިންގާނެ ކަމުގެ އިންޒާރު ދިނުމުގެ ދައުވާ، އަދި ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދު ކުރި ކަމުގެ ދައުވާ ދައުލަތުން ވަނީ ޔާފިޒްގެ މައްޗަށް އުފުލާފަ. މިކަމާ ގުޅިގެން މިއަދު ކްރިމިނަލް ކޯޓުގަ ކުރިއަށް ގެންދިޔަ ޝަރީއަތުގެ އަޑުއެހުމުގައި އޭނާގެ މައްޗަށް އުފުލާފައިވާ ތިން ދައުވާ އުފުލުމުން އޭނާ ވަނީ އެ ތިން ދައުވާއަށްވެސް އިންކާރު ކޮށްފަ. އަދި ދިފާއުގަ ހުށަހަޅާނެ ހެއްކެއް ނެތްކަމަށާ، ދިފާއީ ވަކީލެއް ބޭނުން ނުވާ ކަމަށްވެސް އޭނާ ވަނީ ބުނެފަ. އޭނާގެ ވާހަކަތަކާ ގުޅިގެން މައްސަލަ ބައްލަވާ ގާޒީ ދީބާނާޒް ފަހުމީ ވަނީ އޭނާގެ ނަފްސާނީ މައްސަލައެއް ހުރިތޯ ސުވާލު ކުރައްވާފަ. މިކަމަށް ޖަވާބު ދެއްވަމުން އޭނާ ބުނީ، 2013 ވަނަ އަހަރު އޭނާ ނަފްސާނީ ބައްޔެއް ކަމުގަވާ ސްކިޓްޒޮފްރީނިއާއަށް ފަރުވާ ހޯދާފަވާ ކަމަށް. އަދި މިދިޔަ އަހަރުގެ ފަހުކޮޅުވެސް ނަފްސާނީ މައްސަލަތަކެއް އޭނާއަށް ދިމާވެގެން ޑޮކްޓަރަށް ދެއްކި ކަމަށްވެސް އޭނާ ވަނީ ބުނެފަ. މިކަމާ ގުޅިގެން ގާޒީ ވިދާޅުވީ، ޔާފިޒްގެ ސިއްހީ ކަންކަމާ ގުޅުންހުރި ލިޔެކިޔުންތަކާ މައުލޫމާތުތައް ދައުލަތުން ހޯދުމަށް އަދި މައްސަލާގެ އަޑުއެހުމެއް ދެން ބާއްވާނީ އެކަމާ ގުޅުންހުރި މައުލޫމާތު ދައުލަތުން ހޯދުމަށްފަހު ކަމަށް ވެސް ގާޒީ ވަނީ ނިންމާފަ. ހުޅުމާލޭގެ ދެވަނަ ފިޔަވަހީގައި އިމާރާތްކޮށްފަވާ ހިޔާ ފްލެޓްތަކުގެ ކުލި މުޅިން މާފުކޮށްދޭނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކާށިދޫ ދާއިރާގެ މެމްބަރ އަބްދުﷲ ޖާބިރު ވިދާޅުވެއްޖެ. އެމަނިކުފާނު ސީއެންއެމްއަށް މިއަދު ދެއްވި އިންޓަވިއުއެއްގަ ވިދާޅުވީ، ހުރިހާ މައްސަލައެއްގެ ހައްލަކީވެސް ރާއްޖޭގެ ރިޔާސީ ނިޒާމް އޮތުން ކަމަށާ، މިކަންކަމަށް ހައްލު ލިބޭނީ ބަރުލަމާނީ ނިޒާމަށް ބަދަލުކުރުމުން ކަމަށް ޖާބިރު ވިދާޅުވި. މީގެ އިތުރުން ޖާބިރު ވިދާޅުވީ، ބަރުލަމާނީ ނިޒާމްގަ ރާއްޖޭގެ ބޮޑުވަޒީރުކަމާ އެމަނިކުފާނު ހަވާލުވެވަޑައިގަންނަވާނެ ކަމަށް. ހަވާލުވުމަށްފަހު ހުރިހާ ފްލެޓްތަކެއްގެ ކުލި މާފުކޮށްދެއްވާނެ ކަމަށް. އަދި ދިވެހި ކޮންމެ ރައްޔިތަކަށް އުމުރުން 18 އަހަރުވުމާއެކު، 1 ލައްކަ ރުފިޔާގެ އިތުރުން ގެދޮރު ދެއްވާނެ ކަމަށްވެސް ވިދާޅުވި. މީގެ އިތުރުން ޖާބިރު ވަނީ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކާ ގުޅިގެން މަސައްކަތް ކުރައްވާނެ ކަމަށާ އެއްވެސް ގައުމެއް ބާކީ ކުރުމުގެ ވިސްނުން ނުގެންގުޅުއްވާނެ ކަމަށް ވިދާޅުވެފަ. މާލޭ ސިޓީ ކައުންސިލުން ބާއްވަން ހަމަޖެއްސި ޕާކިން ސްލޮޓްތަކުގެ ގުރު ނެގުން ފަސްކޮށްފި. މިކަމާ ގުޅިގެން މާލެ ސިޓީ ކައުންސިލުން ކުރި އިއުލާނެއްގަ ބުނެފަވަނީ، މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން މާލޭގަ ތަރައްގީކޮށްފަވާ 211 ޕާކިން ސްލޮޓްތަކުގެ ގުރު ނެގުން ފަސްކޮށްފަވާ ކަމަށް. ގުރު ނެގުން ފަސްކޮށްފަވަނީ އިދާރީ ގޮތުން ނިންމަންޖެހޭ ކަންކަން ނިންމުމަށްކަމަށާ، އިދާރީ ގޮތުން ނިންމަންޖެހޭ ކަންކަން ނިންމުމަށްފަހު، ގުރު ނެގުން އަންނަ ޖެނުއަރީ މަހުގެ 5 ވާ ބުދަ ދުވަހު ބޭއްވުމަށް ނިންމާފަވާ ކަމަށް. ޕާކިން ސްލޮޓްތަކުގެ ގުރު ނެގުން މީގެ ކުރިން ބޭއްވި ނަމަވެސް، އެ ގުރު ނެގުން ކައުންސިލުން ވަނީ ފަހުން ބާތިލްކޮށްފަ. އެކަމަކު، މާލެ ސިޓީ ކައުންސިލުން ކުރި އިއުލާނުގަ ބުނީ، ސްލޮޓްތަކުގެ ގުރުއަތުލުން އަލުން ބާއްވަން ނިންމީ، އިދާރީ ގޮތުން ކުރަންޖެހޭ ބައެއް ކަންކަން ނުކުރެވި ހުރުމުން ކަމަށް. އަދި އެގޮތަށް ހެދުމަށް އޭސީސީން ވެސް ލަފާދީފަވާ ކަމަށް ކައުންސިލުން ބުނޭ. ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އަހާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. އެމްޓީސީސީ ކަށަވަރު ޕްރޮމޯ 2021. ކަށަވަރު ޕްރޮމޯގަ ޔަންމާ ސުޒުކީ އިންޖިން ސްޕެއާ ޕާޓްސް، ކާސްޓްރޯލް އަޑީތެޔޮ، ޕީޕީޖީ ކޯޓިންގްސް، ސްކޮޓް ބާޑާ ފައިބަރ ސާމާނު، އިންޑަސްޓްރިއަލް ގޭސް އަދި މެރިން ލައިޓް ވަރަށް ބޮޑެތި ޑިސްކައުންޓްތަކާއެކު. އަދި ކުރައްވާ ކޮންމެ 5000 ރުފިޔާގެ ވިޔަފާރިއަކަށް ކޫޕަނެއް. ގުރުއަތުން ހޮވޭ ފަރާތަކަށް 89,000 ރުފިޔާގެ އަގުހުރި ސުޒުކީ 25 ހޯސް ޕަވަރގެ އިންޖީނެއް. އެމްޓީސީސީ ކަށަވަރު ފިހާރަ ޒިޔާރަތް ކުރައްވާ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1650އަށް ގުޅުއްވާ. އެމްޓީސީސީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. ގދ. ގައްދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއު އެމްޓީސީސީއާ ހަވާލުކޮށްފި. މި މަޝްރޫޢުގެ ދަށުން ބަނދަރު ފުށްކުރުމާ، 232 މީޓަރުގެ ބޭރު ތޮށިލުމާ، 35 މީޓަރުގެ ރިވެޓްމަންޓް ޖެހުމާ، 320 މީޓަރުގެ އެއްގަމު ތޮށިލުމާ، މާފުކުރައްވާ، 320 މީޓަރުގެ ސްކައުރިން އޭޕްރަންއެއް ހެދުމާ، 1601 މީޓަރުގެ ސަރަހައްދެއްގަ ޕޭވްމަންޓް ހެދުމާ، 26 މީޓަރު ދިގުމިނެއްގެ 2 މީޓަރު ފުޅާމިނުގެ ބްރިޖެއް ހެދުމާ، ބަނދަރު ބައްތި ހަރުކުރުމުގެ އިތުރުން އެންވަޔަރަންމަންޓަލް އިމްޕެކްޓް އެސެސްމަންޓް ހެދުމުގެ މަސައްކަތް ހިމެނޭ. މިއީ 41.38 މިލިއަން ރުފިޔާއަށް 365 ދުވަހުގެ ތެރޭގަ ނިންމުމަށް ހަމަޖެހިފަވާ މަޝްރޫޢެއް. މިވަގުތު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގެ އެމްޓީސީސީގެ 62 މަޝްރޫޢެއްގެ މަސައްކަތް ދަނީ ކުރެވެމުން. މީގެ އިތުރުން 34 މަޝްރޫޢަކީ ބަނދަރު ހެދުމުގެ މަޝްރޫޢު. އަދި ވޭތުވެދިޔަ ތިން އަހަރު ދުވަހުގެ ތެރޭގަ ބަނދަރު ހެދުމުގެ 23 މަޝްރޫޢެއްގެ މަސައްކަތް ވަނީ ނިންމާފަ. 1980 ވަނަ އަހަރު އެމްޓީސީސީ އުފެދުނީ ރާއްޖޭގެ ތަރައްގީގެ ދަތުރުގެ މުހިއްމު މަރުހަލާއެއްގަ. ކުންފުނި އުފެދުނުއްސުރެ ރާއްޖޭގެ އުމްރާނީ ތަރައްގީއާ އިޖްތިމާޢީ ވަސީލަތްތައް ބިނާކުރުމުގަ އެމްޓީސީސީން ދަނީ މުހިއްމު ދައުރެއް އަދާކުރަމުން. މި މަޝްރޫޢު ހަވާލުކުރުމަށް މިއަދު މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގަ ބޭއްވި ރަސްމިއްޔާތުގަ އެމްޓީސީސީގެ ފަރާތުން ސޮއިކުރެއްވީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އާދަމް އާޒިމް. އަދި މިނިސްޓްރީގެ ފަރާތުން ސޮއިކުރެއްވީ ޕާމަނަންޓް ސެކްރެޓަރީ ޒީނިޔާ އަޙްމަދު ޙަމީދު. ދިރާގުން ފޯރުކޮށްދޭ، މާފުކުރައްވާ، ދިރާގުން ފޯރުކޮށްދޭ ޑިޖިޓަލް ހިދުމަތްތައް ފުޅާކޮށް ތަރައްގީކުރުމުގެ ދަށުން، ދިރާގު ހައި ސްޕީޑް ފައިބާ އިންޓަނެޓްގެ ހިދުމަތާއެކު ދިރާގު ޓީވީގެ ހިދުމަތް ނޫނު ކެނދިކުޅުދޫގަ ރަސްމީކޮށް އިފްތިތާޙުކޮށްފި. މި ދެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްފަވަނީ ނޫނު ކެނދިކުޅުދޫގެ ރައްޔިތުންނަށް ހާއްސަ އުފާތަކާ އެއްކޮށް. އެގޮތުން ދިރާގު ފައިބާ ބްރޯޑްބޭންޑް ޕެކޭޖަށް އެޕްލައި ކުރާ ކަސްޓަމަރުންނަށް ހިލޭ ފައިބާ ގުޅާދިނުމުގެ އިތުރުން ފައިބާއަށް ބޭނުންވާ ހާއްސަ ރައުޓަރު ނުވަތަ އޯއެންޓީ ވެސް ހިލޭ ލިބިގެންދާނެ. އަދި މިއީ އެންމެ ހަލުވި ސްޕީޑާ އެންމެ ބޮޑެތި ޑޭޓާ އެލަވަންސްތައް ހިމެނޭ ތަފާތު ޕެކޭޖްތައް ހިޔާރުކުރުމަށް ލިބިގެންދާ ރަނުގެ ފުރުސަތެއް. ދިރާގު ޓީވީއަށް އެޕްލައި ކުރާ ކަސްޓަމަރުންނަށް ހިދުމަތް މުޅިން ހިލޭ ގުޅާދިނުމުގެ އިތުރުން، ޖޮއިބޮކްސް ވެސް މުޅިން ހިލޭ ލިބިގެންދާނެ. އެގޮތުން ނޫނު ކެނދިކުޅުދޫގެ ރައްޔިތުންނަށް މިހާރު އެންމެ މަގުބޫލު ޓީވީ އަދި މުނިފޫހިފިލުމުގެ ކޮންޓެންޓް ޕްލެޓްފޯމްގެ ދަށުން ބަހާލެވޭނެ. ދިރާގު މެނޭޖަރ ސްޓްރެޓެޖީ އޮޕަރޭޝަން އެނަލިޓިކްސް އެންޑް ރިސާޗް ނިޒްމީން ލަތީފް ވިދާޅުވީ، ދިރާގުގެ އަމާޒަކީ ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް އެއްފެންވަރެއްގަ އަދި އެންމެ ހެޔޮ އަގުގަ އިންޓަނެޓް ހިދުމަތް ފޯރުކޮށްދިނުމާ، ކޮންމެ އަހަރަކުވެސް ރާއްޖޭގަ ވީހާވެސް ބޮޑު ބަޔަކަށް ހައި ސްޕީޑް އިންޓަނެޓް ފޯރުކޮށްދީ ޑިޖިޓަލް މުޖުތަމަޢެއް ބާރުވެރިކުރުމަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވާ ކަމަށް ނިޒްމީން ލަތީފް ވިދާޅުވި. ދިރާގުގެ ފައިބާ ބްރޯޑްބޭންޑް ހިދުމަތަކީ ރާއްޖޭގަ މިހާރު ފޯރުކޮށްދެމުންދާ އެންމެ ބޮޑު ފައިބާ ނެޓްވޯކް. އެގޮތުން މިހާރު ރާއްޖޭގެ ގޭބީސީގެ 80 އިންސައްތައެއް މި ހިދުމަތް ދިރާގުން ފޯރުކޮށްދީފަ ވާއިރު، މީގެ ތެރޭގަ 70 ރަށެއް ހިމެނޭ. އަދި 100އަށް ވުރެ ގިނަ ޗެނަލް ހިމެނޭ ދިރާގު ޓީވީއަކީ ރާއްޖޭގެ އެންމެ ފުޅާ ދާއިރާއަކަށް ފޯރުކޮށްދޭ އަދި އެންމެ ފުރަތަމަ އައިޕީޓީވީގެ ހިދުމަތް. ކޮންޓެންޓް ކޮލިޓީ އަދި އަގުގަވެސް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ދިރާގުން ވަނީ ރާއްޖޭގެ 77 އިންސައްތަ ގޭބީސީއަށް މިހާރު ދިރާގު ޓީވީ ހިދުމަތް ފޯރުކޮށްދީފަ. ދިރާގުން އަބަދުވެސް ބަލަނީ ކަސްޓަމަރުންނަށް ދެވޭ ލުއިފަސޭހަ ގޮތްތައް ހޯދާދިނުން. މިގޮތުން އިނޮވޭޝަނާ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ކަސްޓަމަރުންގެ ތަޖްރިބާ ރަނގަޅުކުރުމަށް އަބަދުވެސް މަސައްކަތް ދިރާގުން ކުރަމުން ގެންދޭ. ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމް. އެކި ސައިޒުގެ ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް، ވެލްވްސް އާ ސްޕެއާސް، ފެން މީޓަރު، އެކި ބްރޭންޑްތަކުގެ މެމްބްރޭން. މީގެ އިތުރުން އެކި ބޭނުންތަކުގެ ފެން ތަހުލީލު ކުރުމުގެ ހިދުމަތް ވެސް ލިބިލައްވާނެ. އަދި މިނޫން ވެސް ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެއްތާކުން. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ.